네, 안녕하세요. 저는 지금 마카오 콘서트를 위해서 어쩌라고? 인천 롤치 안 하냐? 어쩌라는 인천국제공항으로 거기가 뭐 가고 있습니다. 그래. 저희 공항 열심히 가서 공항에서 맛있는 밥 먹고 좀 수석대기 하다가 비행기 타고 마카오로 넘어갈 것 같습니다. 근데 제가 듣기로 마카오가 지금 태풍 때문에 문제가 있다고 들었는데 저희가 챙겨야 되나? 저희가 갈 수 있을란가? 갈 수 있으니까 가고 있겠죠? 병주 형, 이번에 마카오 콘서트를 위해서 특별히 준비하신 게 있나요? 저는 오늘 팩을 했습니다. 오늘 팩하셨어요? 예. 그게 특별히 준비하신 건가요? 특별히 각질 제거도 하고 팩까지. 어쩐지 피부가 좀 뽀송뽀송하시네요. 예, 맞습니다. 방금 전에. 혹시 얼굴에 뭐 바르셨나요? 예. 아, 예. 네, 평소에 뭐 안 바르시는 분이라서. 종호비 형님은 뭐 있나요? 뭐? 마카오 콘서트를 위해서 특별히 준비하신 거? 특별히 준비한 거? 오늘 되게 청초하시네요. 맞아. 청소를 준비했어. 청초. 혹시 입술에 뭐 바르셨나요? 아니 나 지금 몰라. 좀 텄어. 빨갛지? 네. 립밤 바르시는 걸로 하고. 립밤 드릴까요? 그리고 들으셨어요? 뭐? 저희 숙소 멤버가 정해졌답니다. 뭐 그래? 진짜? 네. 개인방 아니었어? 종호비 형님이랑 저랑 같은 방이에요. 진짜? 뻥이에요. 롤체 발라줘. 저는 희두 형이랑 같은 방이고요. 종호비 형님이랑 병주 형님이랑 같은 방이십니다. 홍정아, 네? 이거 립밤 가져도 돼? 아니죠. 그거 어떻게 그걸 왜 가져요? 그거 팬분이 주신 거라서 가지실 수 없어요. 여기 계산하네. 감사합니다. 네? 홍정아, 네? 나 지금 너 때문에 브이로그를 못 찍잖아. 왜요? 아쿠아워즈를 지금 내가 지금 너한테 양보했잖아. 아, 진짜요? 그냥 안 찍으시는 거 아니에요? 그냥 안 찍으시는 거 아니에요? 성중아, 내가 막내 때는 상상도 못했어. 형, 솔직해집시다. 뭐야? 이렇게 들고 다니기 힘드셔서 그런 거잖아요. 맞죠? 맞다고 합니다. 네, 저희는 지금 인천국제공항 지하 주차장에 와 있는 상태고요. 이제 수속 절차 밟으러 위로 올라가야죠, 형님. 대답. 뭐? 저희 지금 인천국제공항 왔잖아요. 네? 형님. 이동할 때만 우리 미디어 형님, 한번 가볼까요? 갑시다. Let's go. Let's go. Let's go. 네, 팬분들이 좋아하시는 청자켓을 입고 일부러 왔습니다. 제가 공항 패션 같은 걸 잘 몰라가지고 뭘 입어야 될지 말 고민을 하다가 팬분들께서 그래도 제가 청자켓 입었을 때 되게 좋아해 주셨어가지고 청자켓 입으면 좋아하지 않을까? 사실 제가 머리를 만지는 막 몰라가지고. 여기 사람 많고 공공장소라 좀 조용히 해줘야 될 것 같아. 근데 여기 사람들 지나가고. 이게 왜 이런 걸 진지하게 얘기하세요? 혼자 쓰는 장소가 아니라 형님. 좀 조용히 해줘야 돼. 형님, 네, 아무튼 청자켓 좋아하실 것 같아서 입고 왔고요. 좋아해 주셨으면 좋겠습니다. 네. 아무튼 저는 공항 와서 이제 배가 고프기 때문에 밥을 먹. 성동아. 많이 신났어요, 우리 형. 우리 형 왜 이렇게 신나는지 모르겠는데. 아무튼 이따 또 밥 먹을 때 또 키도록 하겠습니다. 시작도 전에 부산. 휴. 렛츠 고돌이. 왜 때리냐? 뭐 어떡하라고? 이거 그대로 올라갑니다, 형. 아니야. 병주 형의 인성을 볼 수 있는 기회였어요, 여러분. 저희 병주 형 대단한 게 뭔지 아세요? 그래도 어쨌든 간에 해외에 나가는 거잖아요. 근데 짐을 이거 한 개 싸왔어요. 충분해. 가방 한 개. 가방 한 개면 된다고 생각을 하시는 것 같아요. 오, 누구를 만났어요.
누구를 만났냐면요, 바로 저희 희도 형을 너 만났습니다. 도착 예정 시간이 언제야? 저희 도착 예정 시간 도착 예정 시간이 언제야? 새벽 What's your ETA? What's your ETA? What's your ETA? 왜 이렇게 신났죠 이거? 형님. 형님. 그래도 인사해 주셔야죠. 아니 성중아, 여기 있잖아. 우리만 쓰는 공간이 아니라니까? 형님 조용히 해야 돼. 조용히 해주세요. 아니 공공장소에 조용히 해주세요. 안녕하세요. 일단 저기 그 마카오를 이번에 처음 가게 됐는데 네, 떵중에 스타즈 있습니다. 멤버들하고 또 함께 하게 되어서 영광이고 아 예. 예 오늘 또 네, 불태워 봐야죠. 네, 불태워 보자고요. 아, Let's go. 좋습니다. 형 제일 마태모스 한마디 해주십시오. 자, 지금 저희가 지금 김포공항에 와 있는데, 인천국제공항이고요. 아 예. 그런데 지금 네. 저희가 오늘 대만에 갑니다. 네. 에? 아 마카오라니까요. 아, 마카오 가죠? 네. 예, 예. 마카오 팬들이 서운하세요. 아니 그게 그런 게 제대로 된 아니라. 말 해주세요. 아, 마카오로 가지만 네. 여러분들 저희를 응원해 주셨고 격려해 주시고 네. 항상 네. 칭찬해 주시고 네. 좋은 마음에 네. 재밌게 봐주시고 네. 항상 저희를 응원해 주시고 네. 격려해 주시고 그런 마음으로 저희를 바라주시면 감사하겠습니다. 네. 아 이제 팬분들을 만나가지고 자 잠깐 이따가 찍도록 하겠습니다. 여러분 저희는 지금 인천공항에서 입국 출국 절차를 밟고 음식점에 왔습니다. 음식점에 와가지고 지금 저희가 뭘 먹을 거죠? 신카이 짜장면 신카이 짜장면, 동호병 신카이 짜장면, 我是짬뽕 신카이 짬뽕. 원수님 또 공항 오신다고 또 이쁘게 하고 오셨네. 아이고 뭐야 브이로그가 뭐야 위로 지금. 너 이거 뭐야? GV F1이야? 병주 잘 지냈어? 자 형님 인사 한번 해주시죠. 떵중 로고에 안녕하세요 저기 세븐스 이래입니다 뭐 브이로그 찍어? 네, 세븐어스 이래영입니다. 아 지금 어제 나 병주 거 봤거든 볼 거 하나 더 생겼네 성주 이제 어제 유튜브 하잖아. 어제 우리 병주 열심히 하네, 유튜브. 탕후루 만드는 거 네, 봤거든 열심히 하죠. 제2의 삶을 살고 있습니다. 식사 나오네. 식사 이제 먹으려고. 이제 먹으려고. 뭐 먹을까? 파이팅! 파이팅! 먹었어 시켰어 땡큐. 이거 하나씩 드세요. 하나씩 먹으면은 없어지실 것 같은데. 괜찮아요? 안 괜찮을 것 같은데. 짜장면. 저희는 이제 비행기를 타기까지 한 30분 정도 남았는데 커피 한잔 하면서 조금 앉아서 쉬려고 그렇게 준비 중에 있습니다. 그리고 여기 공항이 생각보다 덥더라고요. 제가 옷을 반팔을 입었는데도 불구하고 더워가지고 머리띠를 착용했습니다. 이게 안 어울린다고 하시는 팬분들도 많지만 저는 너무 편해서 필수템으로 착용하고 있으니까요. 여러분 좀만 이해해주세요. 히히. 같은 카메라. 형, 떵중에서 촬영 중인 거예요? 떵중에서 촬영 중인 거예요? 좋아요. 깔끔하게. 자, 네, 저희는 이제 비행기 타러 갑니다. 네, 조금의 휴식을 갖고 비행기를 타러 갈 것 같습니다. 오늘 메이크업을 안 했더니 팬분들 앞에서 좋은 모습 보여줘야 되는데 진짜 얼굴 너무 못생겼어. 너무 못생겼어요. 속상해.
머리 다 끊겨가지고 이거 막 앞에 이렇게 잔디가 서 있어. 다음에는 꼭 헤어 메이크업 한 상태로 공항에 오도록 하겠습니다. 막 눈에도 막 눈도 색깔 이상하고 진짜 스트레스 받아. 아무튼 이동해 볼까요? 렛츠 고. 배드를 연습하는 희동의 모습. 둔 따라두따. 네네. 띠띠띠띠띠띠띠띠. 띠리띠띠띠띠. 오케이, 마카오로 다녀오겠습니다. 어디 가시죠, 형님? 우리 어디 가요? 대만? 마카오. 마카오. 형님 우리 저희 어디 가죠? 나 마카오 예. 인사할 수 있어. 제가 보니까 오늘 와서 보니까 마카오가 아니라 마카우더라고요. 마카오. 마카오. 오케이, 저희는 마카오로 가겠습니다. 오케이, 렛츠 그럼 고. 하나 둘 셋, 마카오. 마카우에서 만나요. 빠빠. 회사에서 대표님 선물 뭐지? 와우. 저 대표님 선물을 처음 받아보진 않겠지만, 네. 와우. 뭐 왔어요, 여러분. 뭘까요? 누가 봐도 보이긴 하는데, 네. 아무튼 뭐가 왔습니다. 오, 대표님이 이런 걸 또 준비해주셨지야. 제가 또 최근에 뭔지 알 것 같긴 한데, 제가 또 최근에 또 브이로그를 열심히 찍고 있으니까 대표님께서 아마 브이로그 더 예쁘게 찍으라는 의미에서 준비해 주신 것 같습니다. 보이죠, 여러분? 너무 귀엽다. 이렇게 생겼습니다. 이거 가리고 이렇게 생겼습니다. 광고 아니고요? 광고 아닙니다. 아, 사실 이게 제가 다른 게 아니고 그 뭐지? 저희가 이제 부산 놀러 간 게 아니라 부산 콘서트 갔을 때 있잖아요. 부산 콘서트 갔을 때도 이제 병주 형이랑 같이 브이로그를 찍었었잖아요. 병주 형 브이로그를 찍었었을 때 병주 형이 갖고 오신 카메라가 있었는데 저는 그게 굉장히 마음에 들었어요. 뭔가 약간 되게 뽀샤시하고 뭔가 이렇게 일상을 잘 담을 수 있는 그런 느낌이랄까? 그래서 제가 언제 한번 넌지시 대표님께 이렇게 말씀을 드린 적이 있는데 대표님이 이렇게 선물해 주실 줄은 상상도 못했습니다. 하지만 막상 받으니까 기분이 좋네요. 지금까지는 그래도 꽤 좋은 카메라로 이렇게 브이로그를 찍고 있었다고 생각을 했는데 앞으로는 더 좋은 카메라로 여러분들께 더 좋은 제 이쁜 모습을 보여드릴 수 있었으면 좋겠습니다. 그러면은 이거 제가 사용법을 좀 간단하게 알아보고 이걸로 한번 찍어보도록 할게요. 안녕.